งาม งาม อยากบิน งาม น้อยๆ กำลังแสบเลย จ้ะ โอ้โห ไข่ยาว ไข่ใหญ่ ไข่ใหญ่ ไข่ยาวเลย โอ้ย แดงขาม โอ้ แม่น แดงขาลาย แดงขาลาย โอ้ย สวยมาก ดีแน่เนาะ เพราะว่า ว้าย ไป เบิ่งครับผม โอ้ย สูงชัน เบิ่งโทรศัพท์อาจจะบ่ชันเด้อพี่น้อง แต่ว่าขึ้น โอ้ย ฟังเสียงเซา ไป สาวเดือนลุย สวัสดีครับผม สวัสดีค่ะ ครับผม พบกับผมสาวเดือน สามนาพาลุยครับผม มาต่อกัน EP 2 เนาะ จ้ะ อันนี้จังหวัดอุบลราชธานีคือเก่าครับผม ป่าบุญถลิกเนาะ ไปลุยกันครับผม ขอเห็ดละโงกสามจุ่มเลยจ้ะ งามๆ นะสาวเดือน ค่ะ จุ่มใหญ่ๆ ก็มี งามแฮงเนาะ งามเลย อ้า พี่น้องเบิ่ง เรียงเต็มเลยจ้ะ เออ เบิ่งครับผมพี่น้อง นั่นนั่น อ้ายนั่น ใบไม้ปก โอ้ย ดู ใบไม้ปก เบิ่งสิ เปิดดู นี่ เฮ็ดจั่งสิเปิดให้เบิ่ง เขามาปกไว้ที่นี่เนาะ บ่ฮู้ แม่นนะครับ นี่ อุ้ย นี่ ค่อย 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 ว้าว โอ้โห งามแฮง ลม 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 หนักหัว เออ งามแฮง งามแฮง งามแฮงพี่น้อง นี่ครับผม สาวเดือนเคลียร์พื้นที่ก็ได้ครับผม เอาผมใส่เบิ่ง เฮ้ย ละโงก ละโงกแดงนะสาวเดือนเนาะ อ๋อ นี่เอง เอามาเก็บในกันครับผม สาวเดือนเคลียร์พื้นที่ก่อน อ๋อ เอามาเก็บในกันเลยครับผม นี่พี่น้อง สีแดง ตาแสบ อ้ายก็ปลูกไว้เนาะ อ้ายเนาะ ครับ ตัวเนี้ยครับผม โอ้ สวยมาก ดีแน่เนาะ เพราะว่า จ้ะ ทีมงานถ่าครับผม เดี๋ยวเราถ่าย มันสิลงภูแล้วเนาะ มันสิ จ้ะ ค่ำแล้วเนาะ น้ำตาครับ โอ้ย ดอกนี่แตกดินี่ นี่ โอ้ย งามเนี่ย เราก็ทำ ว้าย ไป มัน พอดอกบานเขาเนาะครับผม ไปแกง เอาไปทำพี่น้องบ้านอีกแล้ว ตัดคักดี ไม่ชันนะพี่น้อง โอ้ย มือสั่นตัดช่วงพอเดียวหมดครึ่งหนึ่ง ขอโทษขออภัย อ๋อ เบิ่ง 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 สาวเดือนพ้อพี่น้อง จะได้ โอ้ย เบิ่ง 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 เบิ่งละโงกบานถิ่ม แต่ว่าบานใหม่ๆ เลย มา จัดการ คุณเบิ่งดอกนั่นเด้อพี่น้อง ไป เดือน โอ้โห จักดอกนี่ 20 กว่าดอกพุ่นนี่ มา 20 กว่าดอก ไหวหมดเลย ไหวหมด เอา สาวเดือน จัดการเลย นี่ได้แกงแทนแน่นอน แกงแลงนี่แหละ เบิ่ง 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 เบิ่งดอก หัน หัน หันเบิ่ง เออ แกงให้อ้าย เดี๋ยวสิแกงให้อ้ายกับเอื้อยกินมื้อแลง ใหญ่คัก ใหญ่แน่ โอ้ย บ่มีคนขึ้นมาพ้อเลยบ่นี่ มีคนขึ้นมา โอ้ย เออ โอ้ย โอ้โห บ่พ้อแต่เป็นไข่เนาะ โอ้ย มันเป็นไข่สิส่ำไข่ไดโนเสาร์ อันนี้บ่ทอเด้ อันข้างหลังนั่นยังตะคักแฮง ข้างหลังใหญ่แฮงเบิ่ง เบิ่งคุณ เบิ่งคุณ โอ้ย ว่ายเป็นกองๆ เลย ไข่นี่ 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 ไข่ ฮะ นี่ไข่ ไข่ ไข่ อุ้ย ลงไข่ เพิ่น ไข่หลงอยู่ จุ่ม จุ่ม โอ้ จุ่ม จุ่ม จุ่มหนึ่ง จุ่มหนึ่งก็เอา โอ้ย กล้องบ่าวฝนนี่สุดยอดเลย คมชัดขนาด เอ้า สาวเดือน บานเป็นแถว เป็นแนวไปเลย เบิ่งดอกนั่นพี่น้อง ได้หลาย 20 ดอกนี่ 20 กว่าดอกหมดแล้ว โอ้ ใหญ่เลย ป๊าด โอ้ สาวเดือน มาที่เบิ่งแน่ดอกนั่นน่ะ ดอกเดียวแกงอิ่มครับผม ไป มึงสาวเดือน โอ้ย เดี๋ยว เดี๋ยว แม่นถ้วยเด้อครับผม ฝาหม้อพู้นแล้ว โอ้โห ดูเบิ่งขา โอ้ย อ้ายเนาะ คันมาพ้อไข่คือสิส่ำนี้หน่อยเนาะ เอา เออ ใหญ่แฮง ปั่นเลย เอาดอกนี้แกงอิ่มเด้อครับผม แม่น หม้อหนึ่งพอดี หม้อหนึ่ง นี่ เต็มตาเลยแหละ นี่ เต็มตาเลย เบิ่งเด้อ พวน เอา เต็มตาจ้อย โอ้ โพโล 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 ไป เอา สาวเดือน นี่ นี่มืดอ่ะ เดี๋ยวแกง เดี๋ยวแกง อันนี้อีก เอา จับเลย ได้แกง ได้แกงบานใหม่ๆ เลย จ้ะ กำลังขึ้นช่วงบ่ายหน่อยเนาะ เอา พออีกแล้วครับผม อุ้ย นั่นไข่ ไข่อยู่พี่ ไข่ อุ้ย สาม สี่ อุ้ย สี่คนเดียวจัดเลย อุ้ย อยากเป็นยังไงน้อย กำลังแสบเลย จ้ะ อุ้ย ไข่เงา ไข่ใหญ่ ไข่ใหญ่ ไข่เงาเลย อุ้ย หมวกสม หมวกแป้งอ้าย โอ้ จ้ะ นี่ อุ้ย อุ้ย ของแท้เลย ไข่ ไข่ ปาดโถ นี่ ปาดโถพี่น้อง เอเล่เลย อุ้ย นี่ นี่ ใส่ดู อุ้ย นี่ อุ้ย นั่น โอ้ หนึ่ง สอง สาม สี่ ไข่ไดโนเสาร์เลย ห้า มา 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 ไข่ไดโนเสาร์พี่น้อง ไข่ไดโนเสาร์ เดี๋ยวผมวางตาก่อนเด้อครับ เอา มาเก็บในกันเลยครับผม เป็นแถวเด้อจ้า ตัวนี้ไข่ไก่ ตัวนี้ไข่ห่าน ไข่ไดโนเสาร์ ไข่ไดโนเสาร์ นี่แห้งเนาะ อุ้ย ป๊าด สะออนเนาะอ้าย ปี๊ด คุ้มค่าการเดินทางครับผม โอ้ย มาจากสุรินทร์มาเมืองทลิกเนาะ มันสิไกลเด้อพี่น้อง เป็นกำลังใจให้ด้วยค่ะ ครับผม ฝากกำลังใจบ่าวฝนสาวเดือนด้วยครับผม มากับไอ้เฉิดเนาะ มากับทีมงาน ไอ้เฉิด ไอ้เฉิดไปหับมาเด้อครับผม บ่าวฝนบ่มีปิกอัพ ไอ้เฉิดก็ไปขนมอไซค์บ่าวฝนมา มานำกัน เพิ่นอยู่บุรีรัมย์ บ่าวฝนอยู่สุรินทร์ ป๊าด ดอกนี้เนาะอ้าย เหลืองทองนี่เนาะ สะเดือนเนาะ สะเดือนสิงัดเด้อบาด ตัดขาแล้วสะเดือน ว่ามันติดดินเนาะ ได้อยู่ โอ้โห โอ้โห ป๊าด ขายาวแฮง โอ้ย อยู่ลุ่มหน่อยเนาะ โล่งแฮง มีอิหยังอีกแน่น่ะ ตัดเลยได้ ตัดเลย ปี๊บ คือสิบ่ได้ดอกนี่ ลึกแฮงเนาะ โอ้ย พุ้น โอ้ย เบิ่งขา พี่ ลึกจริงว่ะ โอ้ย เปื้อนหมด โอ้ย โอ้ ไป เดี๋ยวเอาไป ไป ทำความสะอาดเอา แม่นค่ะ อีโอ้ย ป๊าด คันบานหมดกลุ่มหนึ่งเนาะอ้ายเนาะ อุ้ย แม่น ตาบ่พอใส่ ตาบ่พอใส่ นี่คือเรื่อง อุ้ย หมวกเหลือง นี่ละโงกเหลืองเด้อค่ะ อุ้ย หมานแฮง หมานละโงกแฮง เก็บละโงกขาว มา แม่น ช่วงนี้เลย ช่วงบ่าย ช่วงบ่ายตลอดเลย ช่วงบ่าย บ่าวฝนสิมักหมานละโงก อ๋อ ละโงกแดงครับผม ซุ่มอยู่ อุ้ย บอกแล้วว่าซุ่มอยู่ ใช่ อันที่เฮาเห็นจี้ๆ น่ะแม่นเพิ่นหมดเลยเนาะ แม่น เนาะ ละโงกหมดเลย เฮาคิดว่าแต่บ่แม่น แม่น ตัดถิ่มตัดถม ไข่ๆ เพิ่นน่ะ อุ้ย งามขนาด อุ้ย อุ้ย แดงขาม โอ้ บ่แม่น แดงขาลาย แดงขาลาย หมวกแล้วครับผม โอ้ มีมันหมวกแฮง แม่นค่ะ นี่เพิ่นก็กำลังบานได้อ้าย กำลังบานเลย นี่ค่ะ งามๆ เลย โอ้ย โอ้ย ไปบาน ดอกหนึ่ง เอา เริ่มเก็บเลย ก็สิมีไข่อยู่บ่ล่ะอ้าย หาเบิ่ง แล้วก็ได้แล้วก็สวยงาม ดอกนั้นครับผม เอาฝนแกะเบิ่งหลังเลยเด้อครับ กดให้เบิ่งเลยเนาะค่ะเนาะ แกะให้เบิ่งเลย นี่ ถ้าเป็นละงาสิแกะบ่เห็น แม่นค่ะ แล้วผิวเพิ่นสิเนียน เบ้านำนี่ แม่น เบ้า เบิ่งหอมพร้อม แม่นค่ะ เห็ดไข่ โอ้โห ไม่ใช่เห็ดเหล่า หอมกับปั่น เห็ดเหล่า หอมหุยๆ เลยหน่อยเนาะ หอม ป๊าด ตรงไหนพี่ เห็ดไข่อีกแล้ว โอ้ย ได้ปนแล้ว อ๋อ บดดินครับผม ป๊าด งามแฮงสุด สุดยอด อ๋อ บดดินครับผม นี่ เกิดเป็นหมู่ๆ เลยเนาะ ไม่ต้องเลยนี่ นี่ งาม ไต่เป็นพรมใหม่เนาะ อ่อนขึ้นใหม่เลย โอ้ย เหลือด้วยครับผม เป็นหมู่เลยแหละ นี่เห็ดนี่เขาว่าผัดแซ่บเด้อจ้ะ มาบุญทลิกเขาว่าต้องเก็บเห็ดนี่แหละครับผม งามนี่มันแสดงหนัง จ้ะ งามเลย อุ้ย ยุงกัด ทายากันยุงก็คือเก่าอีกเนาะ โอ้ย เอายุงบ่อยู่ดี นี่ อ่ะ เดี๋ยวนี้ อ๋อ คลิปเลยเนี่ย อุ้ย หลุดไปคือหยังหัวเพิ่น จ้ะ ขึ้นมาเลยไส้เดือน ปี๊บ อ่อนๆ เลย เห็ดเผิ่งเขากำ อุ้ย ลังจุ่มๆ มาอันนี้ งาม อ่อนๆ เลย เพิ่นเฮ็ดหน้าห่อ เอา โอ้ย บ่ได้จัง มาโพด เอาไส้เดือน เก็บมาสองดอก จุ่มงามหน่อยเนาะ เบิกดิน โอ้ ออกคาต้นไม้ ปื๊ด เนาะ นี่กำลังนี่ล่ะ เอ๊ะ ตรงไหนนะ โอ้โห ขวา หลาลอย โอ้ย เมื่อยหลาย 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 สู้ ๆ ร้านขาวเลยเมื่อย ลากขา เอาไว้ เอา ได้เวลาถอยหลบกลับบ้านแล้วครับผม หมานสุคนพี่น้อง มากันสี่ช่องเนาะมื้อนี้ หมานสุคน ของพี่เฉิด ของพี่เบาล้าน จ้ะ แล้วก็ของ มนต์เสน่ห์ ครับ คนบ้านป่า จ้ะ เสน่ห์คนบ้านป่า หมานทุกคนครับผม มื้อนี้ เห็ดละโงก สารพัดเห็ดแหละครับ มันรวมๆ เห็ดรวมเนาะ เห็ดรวม แต่ส่วนหลายก็ละโงกเนาะ พอหลายละโงก หลายจะผู้หลายเหรอ เอาเห็ดเผิ่งแดง เห็ดบดดินเนาะ แม่น กำลังเริ่มเนาะ บดดิน เริ่มอีก มันมีแดดส่องมาแล้ว เตรียมตัวโลด เดี๋ยวรอเบิ่งมื้ออื่นนะครับผม ว่าสิได้ไปทางใดกัน เตรียมตัวเป็นผู้เมื่อย แม่นครับผม มื้อนี้เมื่อยสุดยอด ก็คือเปลี่ยนไม้ หนทางแบบ โอ้ย สุดยอด ครั้งแรก ก็ว่ามันครั้งแรกเนาะ ครั้งนี้ได้มากันแบบสุดยอด สูง สุดยอด สูงแบบ สุดยอด เหนื่อย เหนื่อยแฮง ไป เดี๋ยวพ้อกันใหม่คลิปหน้าครับผม ขอบคุณทุกไลค์ ทุกแชร์ ทุกคอมเมนต์นะครับผม เป็นกำลังใจบ่าวฝน สาวเดือน อีสานบ้านนาพาลุยเสมอมา ขอบคุณหลายๆ ด้วยครับผม แล้วขอบคุณพี่ๆ เพิ่นนำทางนำด้วยครับผม ครับผม คลิปหน้าพ้อกันใหม่ครับผม สวัสดีครับ สวัสดีค่ะ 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 ครับ ไป กลับบ้านครับผม